สวัสดีจ้า สวัสดีครับ วันนี้ สวัสดีค่ะ พาทีมงานมากินตำบักหุ่ง อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ในช่องบ่าวต้อม ออลนิว ชาแนลด้วยนะครับ จวดบะเนี่ย จวดยามแลง มากินแข่งบ่าวต้อมจ้ะ เพราะว่าเมื่อวานกินบ่สะใจปานใด ก็เลย สาวลุงก็เลยลงทุนเองจ้ะ เอ้ย เป็นจั่งใด ลองเบิ่งว่าแซ่บปานใดเนาะ พาหมู่มานำมื้อนี้ กินบ่สะใจเอง แซ่บแซ่บ ลองเบิ่ง อันนี้ก็ลูกสาวจ้ะ จวดบะเนี่ย จวดจวด เอามือโลดเด้อ กินซ้อนบ่แซ่บ บ่ถนัดจ้ะ ซ้อนมันบ่แซ่บ กินแต่แคบหมูได้อยู่บ่ ตำบักหุ่งมันเผ็ดด้วย แซ่บมาก แซ่บบ่วะ เผ็ดขนาด ฮะ แม่นอยู่บ่ ตำบักหุ่งมันเผ็ดเว้ย เผ็ดลืมผัวแบบนี้หั่น ว้าว ตำจนเผ็ดลืมผัวเลย โอ้ย ดิบเข้าตาเด้อ บ่าวต้อมไม่ได้กินเผ็ดขนาดนี้ ว่า ว้าย เบิ่งผัก ผักก็หลาย เบิ่งขนมจีน สี่คนสิกินหมดบ่พี่น้องวะ เดี๋ยวเขาสิหาว่าพลังใหม่เนาะ เป็นหยังสิบ่หมด บ่าวต้อมก็จะกินนี่แหละ ก็กินเนี่ย กินได้บ่ เออ กินได้เนี่ย โอ้ย กินแต่แคบหมูพุ้นแหละ เนี่ยมัน เป็นไง แซ่บ ขอท่าบ่ กินอย่างเดียว อยู่อย่างเดียว แซ่บเนาะ แซ่บแซ่บ พูดบ่อย จวดจวด ผักกะแก้ว ขนมจีนจ้ะ เผ็ดจัดขนาดวะ เมื่อวานนี้เบิ่งผัวกินบ่ค่อยแซ่บปานใด วันนี้ก็เลยมากินเองจ้ะ เผ็ดขนาดแสบคนปากไหม ตำจวดๆ เนาะ คือตำจวดวะ ข้าวบ่หมอ จวดน่ะ ข้าว ตายฮะ เผ็ดคักขนาดเว้ย ผัก ผัก หลายอย่างขนาด มีข้าวหมากกระถิน กินกับซ้อนบ่ได้ เบาๆ จ้ะ กินกับซ้อนมันบ่แซ่บ ต้องมืออย่างเดียวจ้ะ มันจะอร่อย มันจะแซ่บ บ่แม่น กินกับซ้อนก็ยังบ่แซ่บอยู่ เอากินกับปาก กินกับปากแซ่บแซ่บ อย่าพากวนตอนนี้มันเผ็ดอยู่ ฮ้อนก็ฮ้อน เผ็ดก็เผ็ดพี่น้องเอ้ย หมู บังพัดลมแม่ไม่เลย เป็นอะไรบ้างล่ะ เป็นละ คักคัก โอ้ เพิ่นกินตำบักหุ่งบ่ได้ บ่าวต้อมโดนสองคำอยู่เกียร์เลย ต้มกระถินก่อน พลาดแล้ว อันนี้บ่แม่นหยังจ้ะ จวดยามแลง เผ็ดขนาด เวลาเขาจวดของแท้ เขาท่า ช่วงตอนเที่ยงเนาะ ตอนเที่ยง อันนี้ตอนเที่ยงบ่ว่างเลย เฮ็ดงาน ทำงานกันจ้ะ ตอนเที่ยงบ่ว่าง มาว่างช่วง เขาก็สิว่าพวกนี้คือไปหากันได้วะ คือบ่ายเนาะ ยุ่งยาก เดี๋ยววันนี้เราย้ายกินกลางป่าไปเลยเนาะ จวดกลางป่าไปเลย ในป่าป้าแม่บอก นั่นแหละครับ กินมันยอดไม้ยอดตอกไปสุดแล้ว ครับ ครับ เออ เผ็ดเผ็ด สดคำใหญ่ๆ สดไหมหมอ เผ็ดเนาะ หวาน เจ้าจนหัวโหลกเลย ใช่น่ะ เออเฮ้ย เอาหัวปลาแซลมอนมาต้มเนาะ วันนี้เนาะ ต้มยำเนาะ ข้างเลย เผ็ด ว้าว กระเทียมมันล้วน เบิ่งก่อนบักเผ็ดเด้ เต็มพระธาตุ เต้นบักหุ่งบ่มี เขาไม่ได้เรียกตำบักหุ่ง เรียกตำเผ็ด ตำบักเผ็ดอันเนี้ย เบิ่งเด้อ สังเกตเนาะ เผ็ดบ่เผ็ด มึงเหงื่อสาวลงนี่ออกขนาด เหงื่อสาวลงออก จวดจวดจวด แต่บ่าวต้อมอะร้องไห้แล้ว โอ้ย เป็นไงน้องน้อย แซ่บ แซ่บแต่เผ็ด เฮ้ย ที่ปั้นหมูเผาเว้ย อันนี้ก็ได้ เผ็ดไว้ ขอน้ำจักแก้วได้อยู่บ่ ได้นะ ไปเอาเลยเจ้า เออค่ะ โอ้ เผ็ด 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 กระถินต้องใส่ซ้อนเนาะ มันจั่งหยิบบ่ได้ กินบ่จุใจ โอ้ กินขนาด สิหมดถาดเลย สามสี่คน เผ็ดจังใดกะสู้ ถ้าอยาก อยากเข้า เปิดเบิ่งกันมาบ่ ไม่อยากกัดกูสุด เฮ้ย ไม่อยากกัดวะ เผ็ดจนเออเออเนาะ บ่วะ มีแนวกัดวะ หมดบ่วะ หมดแน่เลยนะ เอาจุกข้าวมากินนะ กูสิบ่นอกบ่หึ เหมือนข้าวดำ มื้อหากูตาบวมย้อนนี่แหละ ก็อยากกินแหม บ้าอยาก มักเนาะ ยกข้างนอกพู้นแหล้ว ของมักเลย บ่เข้ากล้องเลยบ่ เอากล้องหน่อยก็ได้ เป็นยังไง ถูกกูบ่บอก กูจึงได้ทับแล้ว เอา ซัวใส่บาดนี้ น่ารักปื้อ โอ้ เผ็ด เผ็ด ใส่จักหน่อยก่อน บ่ไหว บ่ไหว แต่พ่อก็จะว่าจวดจวด จวดสมชื่อ บอกว่าเผ็ดจะลืมผัว โอ้ย บัดนี้ก็เผ็ดก็ลืมอีหลีแหละ โอ้ย ขอซดคำใหญ่ๆ ก่อนเด้อ ตัวกล้องแม่หน่อยอะ พังๆ แล้ว ขอไปก่อน เออ บ่าวต้อมสู้บ่ไหวแล้ว โอ้ย ตำเองก็จนน้ำตาไหลเว้ย อะเดะ เพิ่นบ่เผ็ดดอก เอาเผ็ดๆ เลย มันจะแซ่บ เบิ่งคนข้างๆ เนี่ย โอ้ย จนนางฮ้องไห้เลยเว้ย เผ็ด ป้า ต้องเผ็ดกระดักกระเดาะ มันอยู่บน เบิด เก่งเนาะเฮา บ่เผ็ดบ่แซ่บ สามคนเนี่ย บ่ไหวแล้ว น้ำก่อน ลาแล้ว บ่าวต้อมเราลาแล้ว เราไปเลย สู้ตาย สาวลุงสู้ สาวลุง ผักกระตุกนึง ตำบักหุ่งกระตุกนึง เสร็จ เด็กทุกอย่าง เฮ้ย เผ็ด เผ็ด กินน้ำก่อน แซ่บปากลำบากตูดบัดนี้ เบิ่งเอา โอ้ย เอ้า เข้ามารับสองทีแล้ว โอ้ย บ่ไหวแล้ว บ่ต้อง เผ็ด สู้บ่ไหว บ่ต้อง ยอมแพ้ เพิ่นเฮ็ดยำเมื่อวาน บ่มีไผกินนำ มีหลานกิน หลานบอกว่าพอ อร่อยตาว่างั้น พอดีแซ่บตาเอ้ยนะ สู้เผ็ดบ่ไหวเนาะ ซื้อน้ำแข็งมาให้เฮาแล้ว ซื้อหมดแหละ จักบ่ปิดคลิปเหรอ เอาแค่นี้ละ ไป แล้วว่าเลย ไม่มีอะไรมาก วันนี้ก็แค่นี้ บ่าวต้อมปิดคลิปเพียงเท่านี้นะครับ เผ็ด ก็ลาไปด้วยความเผ็ด อย่าลืมกดไลค์ กดซับสไครบ์ ซับสไครบ์ ป๊อกป๊อกป๊อก ให้บ่าวต้อมกินเมี่ยงแน่ แซ่บแซ่บแต่เผ็ดแฮ ง อย่าลืมกดไลค์กดแชร์ด้วยเด้อ ในช่องบ่าวต้อม ออลนิว ชาแนล นั่นแหละ ในลุค แกงหน่อไม้ ใหม่ ผักกระตุกนึงเป็นตาสิแซ่บเลยเนาะ ไป วันนี้ก็สวัสดีครับผม สวัสดีค่ะ ปิด